Bà sọc là bài bọc ồn ngày nay đang sợ con thích để xa dụng mình cho cầm đo cam thi bỏ chắc hậu chỉ pu bỏ của xa nhóm hay cảm thấy dừng chui ở riêng lên chẳng tờ và chui chặt riêng bọt slu bọt ai chẳng làm bây giờสบายดีបងប្អូនថ្ងៃនេះថ្ងៃទៅជាថ្ងៃទី21/800 ខែប្រគុណពុទ្ធសករាជ2568ហើយវាចំជាថ្ងៃសៅរ៍ខ្ញុំនឹង apply នឹងយកធរចេញពីព្រះចេញពីព្រះមកប៉ុន្តែដោយសារផ្លូវកណ្ដាលខ្ញុំយកមកដាក់ប៉ុន្តែខ្ញុំអត់និយាយអំពីស្តង់ដារដែលនៅក្នុងនោះមានទានសិលសមាធិបញ្ញាឬក៏គេចែកចេញជា8មានយល់ត្រូវគិតត្រូវវិចារត្រូវការងារត្រូវហើយចិញ្ចឹមជីវិតសេចក្តីព្យាយាមសតិត្រូវនឹងសមាធិត្រូវនឹងខ្ញុំអត់លើកមកនិយាយទេខ្ញុំដោយសារតែអានឹងជាវិជាតួនាទីរបស់ព្រះសង្ឃចំណែកខ្ញុំapply ខ្ញុំបានដាច់សេវាបងប្អូនបើសិនជាវានៅតែ load ដាច់សេវា2 ដងឬក៏3 ដងទៀតគឺយើងនឹងឈប់និយាយឲ្យបាត់ចោលតែម្ដងព្រោះវាដាច់សេវាតែអញ្ចឹងនេះអញ្ចឹងដូចជំរាបជូនអញ្ចឹងថាយើងមិនយកស្តង់ដារនៅក្នុងព្រះគម្ពីរមកនិយាយទេអញ្ចឹងយើងនឹងយកនៅខ្លឹមសារសម្រាប់យកជាប្រយោជន៍នៅក្នុងជីវិតជាកុហកធម្មតាដែលអញ្ចឹងយើងបកនិយាយឲ្យងាយយល់ប៉ុន្តែវាចំណុចកន្លែងហ្នឹងនៅពេលដែលអាចអនុវត្តបានផលហ្នឹងមុននឹងអនុវត្តបានផលហ្នឹងគឺគេត្រូវតាមលក្ខខណ្ឌការបដិបត្តិផ្លូវចិត្តមួយនឹងមកទាំងអស់ទើបអាចអនុវត្តបានផលប៉ុន្តែខ្ញុំនិយាយអភិសាសាមញ្ញឲ្យបងប្អូនស្រួលស្ដាប់ការតម្កល់ចិត្តនៅក្នុងផ្លូវកណ្ដាលនេះវាយើងអាចតតេញចាំអាចចេះអាចយល់ប៉ុណ្ណេះធ្វើអត់បានពីច្រើនគឺធ្វើអត់បានតែម្ដងហ្នឹងហើយតើតើយើងអាយុច្រើនហើយយើងមានសទ្ធានៅក្នុងចិត្តមានខន្តីមានកតញ្ញូមានការស្រឡាញ់នៅសច្ចធម៌យុត្តិធម៌ទុសពិតរិទ្ធធម៌ការដែលយើងមានចេតនាចង់ឲ្យខ្លួនល្អប្រសើរមានសេចក្តីសន្តោសដល់អ្នកដទៃការនិយាយស្ដីពោពេញទៅដោយភាពប្រយ័ត្នប្រយែងការដែលយើងចង់យកខ្លួនជាគំរូចង់ផ្ដល់សេចក្តីសុខឲ្យអ្នកដទៃនឹងខ្ពស់ណាស់ទើបយើងអាចតម្កល់ចិត្តនៅជាកណ្ដាលនឹងបានបើមិនអញ្ចឹងទេ
cứ viên nào clean clone nó dương ban thành thì giấy tại vợt bàn thì anh ấy trong mình chạy lại nó cứ ca đầm co chặt nâu chưa gần đà ní vì chiều mày riêng để trao riêng bênh một chỉ vật hai đừng trao khóc cho khócឡើងពេញមួយជីវិតដោយសារតែយើងធ្វើអត់បាននឹងឯងអញ្ចឹងបើយើងនិយាយកោបហ្នឹងយើងគិតថាស្រួលតែពិតវាមិនស្រួលទេអញ្ចឹងបងប្អូននេះឧទាហរណ៍អានេះមួយខ្ញុំដាក់ឲ្យមើលណានេះកាលណាវាគ្លីងខ្លងចេះបងប្អូនឃើញអាហ្នឹងខ្ញុំវិធីងាយអញ្ចឹងបងប្អូនរកចំណុចដែលថ្លឹងវាហ្នឹងអត់ងាយបានទេបងប្អូនឃើញណាហ្នឹងហើយវាមានការលំបាកអញ្ចឹងវាពាក់ព័ន្ធជាមួយនឹងធម្មជាតិរបស់មនុស្សទៀតវាមិនមែនរឿងស្រាលទេចាំមើលខ្ញុំនឹងលើកហេតុផលប្រហែលនាទីហ្នឹងបងប្អូនស្ដាប់យល់ហ្មងប៉ុន្តែបងប្អូននឹងមិនដែលឮអ្នកណានិយាយប្រាប់ហើយក៏មិនដែលបានយល់ដែរហើយខ្ញុំនឹងលើកឲ្យយល់ហើយឲ្យជាប្រយោជន៍ដល់បងប្អូនហ្នឹងហ្មងទម្លាប់របស់ខ្ញុំអ្វីដែលខ្ញុំយកមកបំលែងជាប្រយោជន៍អត់បានគឺខ្ញុំអត់និយាយទេហើយការថាតាមគេថាអីនេះក៏ខ្ញុំមិនទម្លាប់ធ្វើដែរអញ្ចឹងនៅសាលាគេឲ្យឈ្មោះថាខ្ញុំរៀនមិនសូវចេះមិនសូវអីឬក៏មិនគឺខ្ញុំអត់ខ្វល់ទេខ្ញុំខ្វល់ថាតែខ្ញុំធ្វើម៉េចឲ្យមានគុណភាពជីវិតឲ្យអាចប្រើប្រាស់បានហើយទាញយកជាប្រយោជន៍ដើម្បីជួយអ្នកដទៃតាមរយៈដែលខ្ញុំច្រាវជ្រាវឃើញហ្នឹងហើយនឹងពង្រីកធម្មជាតិរបស់មនុស្សទាំងឡាយហ្នឹងឲ្យរីកចម្រើនឲ្យមានប្រយោជន៍អានេះវាជាការងាររបស់ខ្ញុំហើយអារឿងគេអីផ្សេងហ្នឹងអាហ្នឹងខ្ញុំមិនថាគេទេអានេះជារឿងរបស់គេទេដើរផ្លូវកណ្ដាលនេះវាមកធម្មជាតិវាមកហើយពេលដែលបងប្អូនកើតមកភ្លាមពេលដែលបងប្អូនកើតមកភ្លាមបងប្អូនចូលនៅក្នុងសែនបន្តពូជមួយដែលមានឪពុកជួនកាលឪពុកគាត់កាចអញ្ចឹងទៅម្ដាយគាត់ស្លូតមានបងប្អូនជីតាអីសាច់ញាតិហ្នឹងគឺថាអាសែនបន្តពូជហ្នឹងវាអត់ដូចគ្នាទេអញ្ចឹងជួបខ្ញុំកើនបញ្ញាមិនអីទេចាគាត់ថាទៅខ្ញុំនៅចិត្តតែវាពិបាកជួបហ្នឹងហើយជួនកាលជួប 4-10 ដងអត់និយាយអីមួយយើងអញ្ចឹងវាពិបាកដែរទៅដល់ពេលណាមួយអញ្ចឹងទៅនិយាយអញ្ចឹងទៅពេលខ្លះក៏អត់សូវនិយាយពេលហ្នឹងយើងកើតងាមកគឺត្រូវបានសែនបន្តពូជខាងឪពុកយើងផ្សេងម្ដាយយើងផ្សេងអញ្ចឹងបើសិនបើយើងស្លូតតាមម្ដាយយើងពេកវាធ្វើឲ្យគេជន់បើកាចតាមឪពុកពេកវាធ្វើឲ្យគេអត់ចូលចិត្តវាធ្វើឲ្យកិច្ចការងារអត់បានសម្រេចដោយសារតែវាកាចពេកឬក៏វាក្តៅឆេវឆាវឬក៏ឆាប់បញ្ចេញអារម្មណ៍ពេកអញ្ចឹងវាទាមទារឲ្យយើងខ្លួនឯងហ្នឹងថាត្រូវកាត់យ៉ាងម៉េចដើម្បីឲ្យបន្ស៊ីបន្សំជាមួយអាសង្គមរស់នៅរបស់យើងអញ្ចឹងយើងត្រូវរកម៉េចឲ្យវានៅកណ្ដាលហ្នឹងអញ្ចឹងកាលបើយើងទទួលបានហេតុផលមកថាការខំប្រឹងរៀនវាមានប្រយោជន៍
chẳng dương từ tua hạt phó ca lực thực chất vì mình nuôi để dương sẽ lạnh chưa chạy tục chặt nâng máu tha ca riêng sốt cứ vì miền phải giáo hay ca để dương ọt trẻ xó nâng về tình yêu về nâng nạ lực thực chất nâng lực đo dương phliếm dương rùng phơm dương ấy chẳng chặt dương nâng lao khăn bếch chặt dương lao khăn bếch thôi dương chọn là một plate này rõm dương nâng thệ chồng nè khai về nâu ọt cả đá này về thệ chồng tiền chẳng đầm bay oi sự than lập hiệp để dương riêng nâng tàu ban và cái lô tra tại dương nâu cả đá cứ thế bọc phơn mấy cái chai ngốm á đôi phơn cam những phơn cám bia cái đợt cám bia ọt đau theo đôi sang đôi ai đôi sang đôi chiết cả su ấy tại cái nào bị chai lươn cứ bị chạp ỏi cái nào bị chai ngốm bị chai một số mà này thế việc ngôn dạy về vàng chắc về thầu ca thò mà chiết ở bằng ca lột nó vì miền đây tất lớn cho nó cứ tầng lại nó cứ biết thầu ca cả đào tầng ọ chứng đầm bay ở ban sóc đầm bay ở ban đa tầm một vén đầm bay ở ban hiệp tự chết mình chùm rong chùm rác cứ dương hộ dương đầm co chặt dương mất oi nâu cả đá lần ảnh từ dương ban sóc nè ọ bộ bộ mìa tiếng lại bạn số đây bom ôn ọc nia ngày nay ở miền ca com tro bị chai bọc nhóm và bong lì lìn đá bong năng ngày kia dương trà đá năng ngày bong son lì mạnh son lì nít màu món hay hệ gì nhóm mấy cha con kênh lụa ấy tập việc trong lái kênh còn màu hay lục bù nhóm lục hủ bù bao ngón còn chia bù sầm lành bằng nhóm hay này hiếm bằng này hiếm tạm mượn break mấy hay nâng miền bọc ôn mà chân nguồn tiết chẳng bênh môi chỉ vật ở bao dương và săn bà dương tranh bị phao cả đá bên á cứ dương chuột tốc bên nằng cứ dương chuột tốc bên nằng bọc ôn thảo cham tha ao tại chặt dương đa phật bị phao cả đá cứ dương thì chuột bành hàng ưu tế ho thà rõm dương ngọt bê và thua cho luôn rõm dương ngọt bê dương ít kết quả gì ấy ngọt bê thơ ơi bê bởi lìa đào tranh tấu ọt bàn phò giúp phật chỉ vật ăn miền anh kể huông hai bê chẳng bàn bê chẳng trở đánh chởn bê kênh của bánh cái bê kẹt hoa si cho mùi hãy ca để dương miên cầm lăng chặt bê vừa dương chua và một đăng ấy prang rùm phơ phliêm tờ thơ phliêm vừa hot ở cầm lăng sai lăng liên cho thờ chẳng nẹ chẳng lại đại ạn vọt ca nghe miền chốc cho nứng cái hào đầm nào liên rồi lâm rư cò chẳng hiền kính cụ nứng cứ viện nó nghe snap tể văn sát xua ạn vọt ban nào ạn vọt ban nào chẳng chặt bao dương cả đời chặt là bao dương cao na cao vị vọt tổ ruột vậy môi để thâm mày miên vậy chỉ tí bằng chẳng bỏ chặt dương ở đâu chỉ cần đá cứ dương nâng chua trơm tổ tam thâm mày năng này mà vẫn thảo ba là lột tổ bạt đấy đang thật đo xe mà chứ nè
ហ្នឹងហើយឧទាហរណ៍ថាបងប្អូនត្រូវបានមានគ្រួសារថ្មីបងប្អូនត្រូវបានមានគ្រួសារថ្មីបងប្អូនគេចូលមកក្នុងជីវិតបងប្អូនគេចាប់ដើមឲ្យបងប្អូនដើរតាមគេចាប់ដើមធ្វើអ្វីចង់ឲ្យធ្វើតាមគេអញ្ចឹងបងប្អូនធ្វើតាមគេគ្រប់យ៉ាងប៉ុន្តែផ្លេចគិតអ្វីដែលជារបស់ខ្លួនកន្លងមកមានការខ្សែគប់ការតំណែងឪពុកម្ដាយបងប្អូនអីផ្សេងអញ្ចឹងបើបងប្អូនជ្រួលទៅខាងគេពេកបងប្អូនអត់មានការគិតផ្លូវកណ្ដាលទេគឺបងប្អូនទៅទៀតហើយគឺបងប្អូនមានបញ្ហាទៀតហើយអញ្ចឹងបងប្អូនត្រូវសម្រួលធ្វើម៉េចឲ្យគេ50ឬក៏គេ60យើង40ឬក៏គេចាត់យើង30ឬក៏យ៉ាងម៉េចវាមិនបាន50ប៉ុន្តែយើងកាត់ធ្វើម៉េចឲ្យវានៅគេខ្លះយើងខ្លះហើយនៅកណ្ដាលឲ្យវា